埋下的旧情，被遗下的剧情，命途在手。为谁莫失莫忘，但回望的后来是谁自首？掠过激情，怎兑换我自由？谁愿要角色最后？如果爱恨有尽头，爱像梦比梦，言白无目的为求失回自己。共行在失落原寂寥或空了而着迷自欺，越过低谷高峰往返，真风对着我不懂得闪避，情愿我没此信任，如何决定有效期？情感风雨里夜如带开心中密码，闭眼踏前我是谁你是谁，向上爬漂泊的心你好吗？如果去路定必要分手，还愿各走分岔路不计代价，你会遗憾吗？放弃才害怕，豁出那真心你懂吗？还是我未放下，共往日对话，下半场认清真我怎么了？看住看你们的样，我恩痛就问嗨。刚被娘见了没帮奶奶？怎么了？我滚蛋就是没毛的多凶，凶个将枪把门按呆。ฉับในใจเต้ฉับตะเวนกรุบคะแนนกระปองฉับบองบังต่อมาโคบนท้อยมาซินตะจะอันเต็กบานเต้บานสมโตปราจารันไปเฮ้ยไอ้กระดังถ่าเนี่ยมีนเตยปุ้งตัวเจ้าเป๊กมันบานเท่มันฮะโอ้ปุ๊บเจ้ามาบันให้ลูกป้าเนี่ยมะช่องมาวิ่งเฮ้ยมะสมตัวพ้องทเวกรุบเนี้ยบารอมเฮ้ยก็มียิงจังมาวิ่งละอ้อเฮ้ยจูขนมเต้บ้านจูขนมเต้จูขนมเต้ข้ามจุบอยู่แบบนี้กราบปีหลายตีกระปูจึงมุนเฮ้ยนับเส้นขมิ้นปลายปลุกเลยเต้เป็นนี่บองยลธาบรรทุกบองถมนะส่งใบดำโบลกับปูนาได้เป็นนี่บองมาดอปเตะเป็นไฮแบบนี้ก็ละอ่อนนะจะสายบังตะกรมหงดาตีก้มหนีไปกลางเงี้ย
យ៉ាងម៉េចមិនស្រួលខ្លួនអត់ទេកូនថាក់ខ្ញុំគេច្បាស់ជាឃើញបងថាប់អូនហើយមិនថាប់គេច្នែនហើយបើចៅមែនសាមីស្ទាំតោផងខ្ញុំឃើញថាពួកពូមិនចាក់សាហើយឆាប់ប្រាប់ពួកយើងមកថាមានរឿងអីអើពូថូម៉ាស់និងមីងខ្លូអេមកវិញហើយម៉ាក់ក្មេងទឹកអប់នេះពួកខ្ញុំទិញមកពីបារាំងជាកាដូពិសេសមានតែមួយក្នុងលោកអាយ៉ាម៉ាក់ចំណាស់នេះហើយនៅបាញ់ទឹកអប់ធ្វើស្អីទៀតទៅឯទុកប្រាខ្លួនឯងចុះម៉ាក់ទុកចិត្តចុះខ្លួនឯងទិញមកច្រើនណាម៉ាក់ក្មេងទឹកអប់នេះគឺពួកយើងឲ្យអ្នកជំនាញលីវៀដែលយោងតាមអាយុនិងចរិតម៉ាក់ដូច្នេះស័ក្តិសមនឹងម៉ាក់ប្រាឯងកតញ្ញូមែនអញ្ចឹងអរគុណឯងហើយគុណប្រសាទី3ខានជួបគ្នាប្រមាណខែស្មារតីល្អជាងមុនស្វាហាប់ជាងមុនណាល្អណាលោកលោកស្រីនៅនឹងកញ្ញាពូចៅនឹងអ្នកមីងសេមីយ៉ាថាងបងទី2ស្វាគមន៍មកវិញកាប់ទៅខ្ញុំក៏សម្បត្តិជន់ហោះរួចហើយដើម្បីមកវិញទទួលបងអ្នកណាតដឹងថាពេលបដូរជើងជន់ហោះនោះក៏ជួបនឹងភ្ជុះខ្សាច់ដូច្នេះក៏មិនតាន់ទៅនៅបានជួបបងទៀតមកវិញតាន់ទៅបានហើយបងប្អូនយើងទាំង3នាក់ខានជួបគ្នាយូរមកហើយយប់នេះមិនស្វឹងមិនទៅណាទេបានតែរាល់លើកដូចជាមានតែបងធំទេដែលស្វឹងបងទី2អង្គុយទៅអង្គុយទៅអង្គុយទៅខ្ញុំទិញអំណោយជូនមកជូនបងដែរណាជូនឯងអាខ្ញុំមីមែនហើយមិនត្រឹមតែឯងទេកូនក៏មានដែរអរគុណហ៎មកមកមកជុលមួយជុលមួយអឺទីបំផុតយប់នេះជួបជុំគ្នាហើយពួកយើងកុំរំលឹកពីរឿងមិនសប្បាយចិត្តថ្ងៃក្រោយអ្វីដែលសំខាន់ត្រកូលមកត្រូវចេះសាមគ្គីគ្នាជួយគ្នាទៅវិញទៅមកមកជុលមួយជុលមួយជុលមួយមកជុលកាជុលមួយជុលកាជុលមួយយាយជូពេលនេះឯងមកវិញហើយឯងត្រូវកាត់តញ្ញូនឹងប៉ាឯងកុំឃើញគាត់មិននិយាយតែក្នុងចិត្តមិនដឹងថានឹកឯងប៉ុណាទេខ្ញុំដឹងហើយម៉ាតាមពិតម៉ាឯងក៏ស្រឡាញ់ឯងណាស់ដែរមួយថ្ងៃមួយថ្ងៃសូធរសង្ឃឹមថាឯងចាប់បានចេញមកវិញម៉ាធ្វើឲ្យម៉ាបារម្ភយ៉ាងនេះខ្ញុំសុំទោសផងមករយៈពេលមុនត្បិតតែពិបាកតែសំណាងដែលមានទាំងអស់គ្នាគ្រប់ត្រួតទើបខ្ញុំអាចឆ្លងវាផុតជាពិសេសគឺម៉ានឹងប៉ាធ្វើឲ្យម៉ានឹងប៉ាបារម្ភយូរយ៉ាងនេះខ្ញុំលើកជូនម៉ាក់និងប៉ាមកកៅចុះមកមកជុលកៅនៅមានប្រពន្ធខ្ញុំនិងចានហុងទៀតពឹងលើពួកឯងគ្រប់គ្រងសម្ព័ន្ធមកជុលកៅជុលកៅចាឈីឯងតវ៉ាយបងបញ្ចេញកម្លាំងច្រើនណាស់នឿយហត់ហើយជុលកៅជុលកៅពេលនេះប្អូនទី2មកវិញហើយមើលទៅប្អូនថ្លៃទី2អាចដាក់ការងារក្រុមហ៊ុនចោះថែគាត់ដោយស្ងប់ចិត្តហើយហើយថ្ងៃនេះជួបជុំគ្រួសារកុំនិយាយពីការងារឈីលីឲ្យគេលើកម្ហូបមកត្រូវហើយនៅមិនទាន់លើកម្ហូបមកទៀតហើយបើមិនទាន់លើកម្ហូបមកទេខ្ញុំឲ្យគេដុតហាងចោលតែម្ដងហ่ะមកផឹកទៀតមានរឿងអីទៀតទៅឆាប់និយាយពួកយើងស្ដាប់ទៅនិយាយអីសប្បាយចិត្តម្ល៉េះគ្មានអីទេខ្លូអេនិយាយពីរឿងដែលតាដាលេងនឹងធំម៉ាត្រូវហើយអ្នកមានខ្លូអេនិយាយទៀតទៅថ្ងៃនោះពេលទៅសួនសត្វកញ្ញាជាមួយធូម៉ាស់ឃើញដំរីទឹកហើយគេស្រាប់តែធ្លាក់ទៅក្នុងទន្លេកាយម្នាក់នោះមិនដឹងធ្វើយ៉ាងម៉េចចេះតែស្រែកមិនឈប់លោតមិនឈប់អេយ៉ាថាងហើយមិនធម្មតាមែនអារម្មណ៍ប្អូនថ្លៃទី3ល្អប្រសើរឡើងហើយការពិតទៅខ្ញុំមិនបានធ្វើរឿងអីទេគ្រាន់តែនាំគេដើរលេងមិនឈប់អារម្មណ៍គេក៏អាចប្រសើរឡើងវិញពិតជាល្អខ្លាំងណាស់អ្វីដែលសំខាន់គឺអាចស្រែកគំនួយក្នុងចិនត្រូវហើយរឿងដែលមិនសប្បាយចិត្តឲ្យវាកន្លងហួសទៅចុះបាននិយាយទៅខ្ញុំសុំទោសបងទី2ផងណាការចៃដន្យលោកមុនក្លូអ៊ីបន្ទោសអ្នកបងទី2មករហូតខ្ញុំពិតជាសុំទោសមែនក្លូអ៊ីទទួលការវាយប្រហារធំយ៉ាងនេះឆាវឆាវមកពេលជៀសមិនផុតទេបងជឿថាសេមីមិនប្រកាសឡើយអរគុណមកមិនទាន់ហូបទៀតសុបតិចមិនល្អទេណា
ซับนี่ละเวงไงแม่นเฮ้ยสุปไปนี่ปีมุนเข้มกับทรอปหกได้คลันทน้ำกระแน่โดยเช่นเต็บยอดสตอเบอรี่เกรียมมาไอ้มวยกำปองเป็ดหกสุปนี่รู้หกเวียมวยเตยเรียนสรุปบันเต็งไอ้แม่นไงไงเฮ้ยทั้งนี้เป็ดชอบไปยนห้องเข้มรบระห้องบ้าเป็นนี่เต็บมีนเอาการมังกุยจะใจจะมวยไอ้อ้ายพร้อมในใจจะมาขยมขยมปัดเจสบายจัดไหมขนมเปิดใบคายได้ขยมใจตอนนี้ขยมเกิดโยนเรื่องจีจันตามใจดันกู้ใจดันขมีเนี่ยนาสมัดดังมนเตก็ขมีเนี่ยนารีแรงบ้านคลอเออ้ายเกิดโยนเกิดอ้อให้ตามเปิดดำนากำซันจมูกโทมาหลึกนี้เขี่ยมบ้านเคยเนี่ยเอาไว้จีจันได้มันทรมเคยปีมลโดยฉันเนี่ยเขี่ยมมีนกุมนัดทำไมจันนะในการย้ายพวกเขี่ยมเคยโกไปมวยวงทอมในมอตเตอร์เล่ให้เมียนโกมวยกบาลในกราเก้ไตรคลาหรือคันมวยกบาลคำโอเต้แม่โกไปซองกรุธนะเติบดังคลาหรือคันเติบบ้านใต้ประตูกลโกไปหรือบุธนเป่งเวียขมิ้นวิธีหนึ่งกราบโชบ้านเมโกรงจำไอเวียกราบโชระห้องใต้จงกรายเวียกัดยุลแทะตัวโกนโกนนูไอกราบลังบ้านก็มันประกอบไอดาบันต่อจมูกกรุบเนียบานตีนโดยฉะนั้นเมโกปรีก็สำหรับจิตบอบบังในครองเป็นนูตีบังพอดขยมกัดยุลตามเป็นครองปีพบดาท่านเนี่ยสาวชีจำในเนี่ยคลังกาสลัมกรอนใต้จีเรื่องธรรมดามวยปนนอโลเอเนี่ยได้เจอเรือกาสลับคือปลุกแต่เพียบตนซอยบ้านสำนางไอรุนนักบรรทออตีนจังตระแต่ดาเตมุงสมโตเซมีเขี่ยมันกลัวบรรทออันเต้เรื่ององเมนไอมันไปสมโตขจมโนเต้อาไว้ได้สำคัญคือไอตำแหน่งไปเจ้าแต่บ้านไฮให้เธอเจียคลาวอีได้รีรีได้ปีมนเวงเฮ้อุ่นสำลันดับตึกอบได้อุ่นเทโนตรีนัวคือใบให้บ้องสำลันซอเซเอเมะพยาตะกรมหุ่นปุเกะพัดดังบกกระลึกหางโนเต้ดับตึกอบนี่ดักนงวันนี้หายเตยชมุนอุปยืนชันกะลังวิคุตะใบนับไปดักจันจุนวิมันเตะต้องอุปเกตีบ้องจำเต้เยี่ยงบ้านพัดดังบกกระลึกหางโนพัดดังให้พัดดังเตี้ยไอจุกชอบไอปุยยืนไอจันจวนใต้เกี่ยมันเพิ่มปรับทักเมียนปัญหาเต้ใต้หลับตะพอจงกรอยวิ่งเกาะใบใต้เกี่ยกุมินขมหอดแต่หมับไหนได้สลบใต้เรื่องดักเกตเพอเตยใต้ตัวคอเต้ตัวใบกระดอยสาการเล็กจอมแรงบกกระลึกมันเนี่ยนุ๊กมันไอ้เกตปีตุ่มนุ๊กคอเตอร์เต้เฮ้ยบ้านบ้านบ้านสายบ้านอุปยาอีเมลพนังกี้กล่อมคังเอ็นนะจอมแรงคังเฮ้ยแต่เนี่ยได้เตอร์ตัวคอเตอร์มันไอ้เล็กแรงเต้เขามาภาษาตีใบจะละอ่อนแมนแต่บ้านเล่นมาเว้นก็เต็งอ่ำน้อยไอ้ปุ่ยยืนตีเกตฟื้นพนังแตะตรงตุ่มเนี่ยตุ่มนุ๊กตีขนมก็ฟื้นบ้านหลอดได้อาไว้ได้มาสบายจัดคือขโมยภาษาตีใบอัดบำเพ็ญเรื่องโกนบ้านยางจูก็เช่นมาเป็นตีดมาครัวซาอาจจุบจุ่มเขียนในจมูกเขียนได้สบายจัดบ้านสมบอกกลางมือเตอร์เตอร์เขียนนะตามเปิดไปช่างเขียนตีตะโกนมาบ้านนี้ตั้งไปดามมอมมาเลยลูกป้าจือเลยปูเกย์เกิดข้อในจีเรื่องระบาดในจำนวนมนเตอร์ไฮ
ปาลืมมาไอ้ท่าใบอาทิตย์เตี๋ยโกนภาษาตีปีไอ้หนึ่งกาดเฮยดอลเปิลกี้สำราลดำนายซีอีโอหนึ่งตำแหน่งเจ้าลไอ้มีกำหนดไอ้ตีช่องทรอปจับตัวขนมเปิลคล้ายมันไอ้ทเวจะซีโอบานที่ช่องจังทเวจะตีปรึกษาบันดาหัสันดำใบโจรุ่มขนมกางเงียกรมหุ่นไอ้ยีเตอร์การเปิดเมียนไอ้เนื้อมือเนตนาทเวซีอีโอก็โดยขณีได้สำนางได้มือระยะไอ้มันเนื้อโกนภาษาตีปีหนึ่งจางหงก็ตุกท่าสหการคณีละออในกรมหุ่นได้เมื่อเตอร์เซมีลูกนอดปลาสบายจัดนะปลาสบายจัดเพราะแต่ปลากระใสพเนจรละออในเปลือกปลาเมื่อคืนกี่ก็โยธากี่มันโดยจะมุดใส่ระบบไอ้ปีมุนตีกี่ทื่อมนุษย์มีนกูลกาปุกไก่ทื่อกางีบ่ปปุนไอ้รวมจัดรวมกำหนดคณีบ้านละอ้อป้าเชื่อท่าสมปอนมาเยอะนึงอภิวัตกันแต่ละอ้อชมยุลชมยุลเป็นไอ้ป้าเฮ้ยทั้ไงกร้อยชมมันไอ้ป้าเอาสังคมตีเลือกพนายนี่ป้ากำมีนบดปีศาจปราชีได้ไอ้เตรียมจำตุกมนุษย์ใส่ได้อาช่วยไอ้บ้านแต่มันเนี่ยกดมนุษย์ใส่ได้นอมตุกดอลไอ้มีนมันเนี่ยก็ตุกท่าชราอันได้เรื่องแมนดี้คือชมดอกสไลมันบานล้อชมจะบ้าจีมันทวายข้อติดเต้สรุปเตอไอ้จำตุกขนงนิ่มไอ้จะประจุกใจมันเนี่ยกรูซาการงี้สำคัญโดยขณีหมอจุดสุดสุดได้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 ขอบคุณเซมิข้านจุบกรุบเนียอยู่มาเฮ้ยตลอดมาตีนี้โดยเจือตลอดมาครูซาทมวินชังไอต่อสู้จมวยเนียหนึ่งกรุบเนียกือจะเรื่องดักชมซอยสกบมพดทั้งไอกร้อยสมาสเพียบชมขอบปีมนต์หมดทั้งทั้งไอกร้อยชมหนึ่งปลาสมาสเพียบจะตีปรึกษาหมดดอกสายกลางเงี้ยหนึ่งขนมสมปอนมาเมื่อรำคาญไปกับคนเดียวเซมิปรากฏเลยอุ่นจังปู่เจนจับรามจำนายเตมวยในไทยในเตยระบายการประจำชั้นระบายสมปอนมานางตรีบันประกันในจังคานนี้มาเข้าหนึ่งเถื่อการอธิบายปรับระปุ่ยเจงบ้านมีปัญหาไอ้กรุบคณีอันเลิกลังบ้านขนมชนะปีปอนมาเพย์จำนวนระบายสมปอนมาปู่ยิงเช่นแต่ดอกดับประมุนจอดปีปอนเลียนระบายการขนมชนำนี้กึ่งจังไอออกคุณกรบคณีเมียนจะบาลไอตีชมยุลท่าหลอนนะปีเซตรองจำนวนได้ในเจปีการอภิวัตระบอบสมปอนมาเตอร์ไงกร้อยชมยุลท่ามาโคเถื่อบานหลอออกคุณบ้ากรบคณีขมิ้นจะบาลไอเต้มันจังผู้ยังเจ้าได้จำนวนบรรทัดไตสมตุสมกันทั้งช่องจังบรรทามจำนวนมวยเตี๋ยวโจลกู้เตะโต้หนังกาอภิวัตตีตั้งในเพลิงได้ทำไมตามไอกระซ่าบรรจัตถาเพลิงได้ทำไมนั่งมาจับกาเงี้ยขนมเปรี้ยวดอกประใบแค่บ้านในถาอย่างเลื้นปีชนำกร้อยคืออาจปราบปราบบานเฮ้ยโดยฉะนั้นบ่จังอภิวัตเพลิงได้ทำไมผู้ยังจำบัญเตอร์เรียบแผ่นกาพลิมการพิบัติกลายนุชบาชิลออแต่การสร้างสงกระพงแพ่บันทวยลุยมองบอลกรมหุ่นริงตั้งหน้าแต่หายบาบากรุงการทมวยทิศริงปีบ้าเตระหายโจไอเตอร์มาวินประหายจะเตระเมื่อปีสถานเพียบต้นระบบกรมหุ่นแต่สันเฮยดอกเป็นนุชจำในใจก็มันยืดเปลี่ยนได้มันจังทว่ามันอักช่องบานใจกลางเงี้ยเจียไว้กูทเฟ้อนั่งจำบัดเฟ้อเรื่องในจำบัดเฟ้อช่องมันเกิดปีการลำบากที่ช่องเกิดโรคใต้วิธีดอกสายปนโนลุยวินิจุเลือกการพิบัติเลือกเพลิดได้ทำไมเนี่ยช่องหนึ่งรอบวิธีเตี้ยนมันอ้อยเวียปะป๋อเตอร์เลื้อลุยบังวอลในขนมกรงก้าสางซองเลือกกระปุกไผ่เต้เรื่องละมัดช่อมหนึ่งปรึกษาจมูกเนี่ยกรุบขี้เนื้อในการประชุมเลือกกลายเตี๋ยเจ้าเซมิโอนอายบรรทออเตี๋ยบ้านจังปวยยังเจอได้จำนายตีปีเต้เอ๊ะทั้งไอ้สาวนี่มีนัดนานาได้เต้อ๋อตีมีกะอะไรอ่ะ
มีเรื่องมุ้ยยืนตั้งใบนั้งขานเถื่อจะอยู่มาให้ไงนี่ประปุนขชมเลยตินี่ส่งใบโกนปลอกขชมก็มาได้ขชมมันอาจมันทูได้จะได้ข้านยังไม่ตรึกกาสำราทีมันบาดทีย่าไม่อันตรึกกาสำราทีไหวทีลูกม้าและสายม้าจึงตามสำรวจว่าเธอกะไออาจหักชาวบ้านนะออกคุณหันไอ้ลงมันเบาสายช่างปัจจัยหลงมาแมนอันนี้ก็และสายม้าแมนคือห้ามมันขอตีฮะทายกลายฉับมาหังในเตี๊ยตีเรื่องตัวแบบนี้หนึ่งครั้งหายอ่ะอาเต้ขยำจะทายหังนี้มันเอาสำหรับขยำกัดมาจ้ะหอบไอในตีนปีดองเจ้าสราบแต่เมนกาตั้งปีดองให้เราก็กำดอกช่ำตั้งปีดองได้เรื่องนี้มันโดยคณิตตีปูเกตั้งนุธาจองออบอ้อเจนปีกุ๊บปูเกสับตาจิกขมอยสระเนียงก็มีนปีปวดเตี้ยปัจจิตเติมเหมือนการแมนเราซีตรายจับเลี้ยงลูกสมานทักจะมันเยอะเลยขยำเกือบมันจะจัดปีดเกนในเย็นนุเมนเปย์จันติดทั้งไอกระจำปะไปตกขยำจิตใสเต้ตกขยำจ้าไปสลังกอร์บนนังขยำมันสลังกับตกการเงี้ยจิตสำคัญนี่ชุกกระทากเกย์ขมิ้นบ่มนองจังตีมนุษย์ประปุโลกตกเรื่องการเงินเจี๊ยสำคัญมนุษย์ใส่ปุกยมตกเรื่องก้อนเจี๊ยสำคัญใต้คราวโจเจนปีกุกขนมกาประจุปูยืงสัตตุกเกจี๊ยสำคัญบรรจัทานในขนมพเนกรุบขณีเกตุบจีเนตดักน้อมบ้านใหญ่เต้ตัวอ่องดำนางนี้ก็ยืงทั่วบ้านหล่อนัดได้ตายมีเรื่องคละเปิดกูดดอกทอยกูแต่ดอกทอยก้มกึศจานทั่วไอ้ตัวกึศก็อัดประหยัดได้กระการกลอนรวยขยำนังไกรนับแต่เมื่อไทยกลอนมันดังทาหัดไอตีกระเปเกเช่นปิกกุกโดยเชี่ยมาโดยมันไล่กระเกฉลองการเรื่องระทมแบบนี้รวยมีการกายแปลคลาวิจิรุธธรรมดาตีเอาแต่จัดเกมันปลายปลุกจมปูนิ่งเติบบานเฮยไตรเป็นนี่อะไรได้สำคัญคืออาหารรูปธรรมเธอจะมาได้ละอ้อมันเนี่ยหอบไปบ้านจันหอบไตได้สาการคอมปรังปลายระบบกรุบขณีการในเย็นขณีใบชั้นจมูกล้างข้างรถทำผีบาลอาณาญาติปวดยืนสังสองสลับบัตรทอมได้อากาศไทยให้ไอ้เอาขมิ้นขมิ้นเดินในตีนุ่มเมียนเอาการเรียนโซนกรงกับบรรทมตรหัดในกรุบขณีให้นะเตะเต้านังพนัยนี้ขยำมินจะบ้านพลิมพลิมมวยโปรตามูลในที่ปุ่ยยืงมีดับบันตรจำนวนไทม์มวยตีดและชนิดจำนวนกลางเอกก็ตรไทม์ได้ดับใบจุดกัดบันทายกลางเอกบอกโคลเอคละขย่มจังแนะนำอามานุมเนตเฟจิอนุปทีนใจดันแมนขย่มก็มีนกุมนิดนิดได้ขย่มจังแนะนำอันเนตใส่มาจังซูเซียนจีเนตเฟจิจัดปัจจัยโดยคณิมแมนขย่มกับจังอามินตีปีเฟจิได้ไฟตะบัตตาประเทศนางอนุประเทศปุ่ยยืงแนะนำมนุษย์แต่มวยตายก็ตรายสัวปีจะบอลกรุบขณีได้กรุบขณีประชังได้ตีอัตติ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 ตรายบ้ากรุบขณีมันประชังตีจังเข้มสมประกาศลูกใส่มาจังสูเซียนนังคล้ายจีอนุประเทศในมูลนิธิสับบรอสมปอนมาเยืองจีพลกายอากรกรุบขณีซึ่งคำตัดทนายกราบเข้มอัตฟกาอมูลนิธิกันแต่จันล้อแต่ต้องนั่งดับบอลฮ่องกงนั่งมาไกลขนมได้กรุบเนียสตมีนไอกระซาให้การเงียบมูลนิธิปวดเยิ้งขนมชั่นนำทำไมนี้สำคัญคือเมียนจำนวนใบคือวิจารณ์การอบรมนั่งวัปปะทวารสารปะในวิจารณ์เมียนข้างสกอตวิทยาลัยสำนมโปไอปวดเยิ้งช่วยเชลซีไอรับรองเต้ย
จังบานเขมรปัญหาเตแต่ต้องหนึ่งการงี้อบรมกราปีจมุ้ยตัดดอกสกอตวิทยาลัยโครงการในชั้นนำทำไมนี้เชื่อมสังคมท่าไอช่วยเขมรกัมพูชาได้ปูกันในฮ่องกงนั่งมาการไอเตอร์เรียนในบอร์เตเรื่องมวยนี้เชื่อมรับรองครูนไอจะพนายว่าปะท่อนพนายศิลปะเป็นขยำสกอตมัดแพะขนมไปใส่ดันเตรนนั่งกับโนคลาขยำไอช่วยบานเซมีไอจะรับไงสำราญให้บ้าไอรับรองโครงการทำไมนี้บัดอาเป็นนู้ไอ้เธอเหมือนบ้านเตรอเราเนี่ยเธอบรรทออตีนโดยฉันตกอาคิมเธอวิ่งหล่อเจียงขมิ้นปัญหาตีขยำคลายไอ้หัดเหนื่อยตกจัดจ้าเซมี่บ้าขยำระบบคลังเป้ขยำไอ้เราเนี่ยบ้องอาจุยบ้านเนี่ยบ้องมันประกันเตมันเต้จะบ้าจีมันประกันหายอาจุยสำราการเงยปอนทลายตีใบกึ่งหล่อคลังนะปอนทลายตีปีไอ้เมื่อไทยก็ได้สงบจัดจ้าโอเคจงกร้าวเนื้อซาตาจมหนอยมวยตีนคือหนึ่งโยกาวินิโยกระบบมูลนิธิหนึ่งเตะใต้กลมรงกลมปงพายระบบสัมปันแม่ก็ได้คือดำใบบังการประจำนั้นแต่ปนังเตะลูกไปชิลุยเมียนกาไอ้ฮะยังไม่มานี้กรอนตาดำใบอับเข้มเต้ไอ้บ้องบ้านดำนังถ่ามูลิทิวินจุกมาลือกาสังซ่องกับพงไผ่บ้องจะมาชิมอคุณดอกประทินมันแตกให้มาเข้มทั่วจีประทินให้จะมาจีตรายทั่วไอ้คลาดดำใบปะได้ฉลาดตรายให้มันนี้จำหลักนะไปขยมเลือกวีเรื่องมูลนิธินังวีนิยกเลือกกำรงสร้างซ่องของปงพายเซมีบายจะขมิ้นอยู่บอลไอ้แนวบอลที่ปีฉลาดแบบนึงจะบายจะแปรปรูตามกราติสะปรูแต่เกฉลาดแต่มันเป็นจริงอยู่บอลเลยปีนี้บอลที่ปีมาสัมปันมาบุ้งก็ชุดสมราคนได้ดับนายซีเอามันกลายกุ้งแทบประเลงโดยฉะนั้นบอลกูตายเฉลี่ยโอกาสนี้ดันดามยศดับนายซีเอโอมิ้นบอลที่ปีทวีจิตที่ปรึกษาซีเอโอคือบานแต่ชมุตายปนนอตีตัวบ้านแต่ชั่วโมงก็หล่อได้เขี่ยมเชี่ยประเทศมูลนิธิเมียนมวยสำเร็จในขนมกรมปรักษาผีบ้าอ้ายแต่ปวดยังรอโอกาสรวมได้คณีวีประหารมาเป็นนู้ท่ามันเตยไอ้คลาจีซีอีโอปัดประกันโอ้ในจีเตยยกบ้านอำนายซีอีโออำนายปวดจึงคือการแต่คลั่งจึงหมดโอ้นสำนักมีเรื่องมวยมองเปรียบมันสมานมองทีปีที่เรื่องก่อนเนี่ยปวดยังไอ้การมันเนี่ยเตียบบ้านอ้นปิดชิจโยพร้อมไหมเนี่ยอ้นสำลันบองสำลันอ้นสมานถ้าไอ้ขมิ้นไปเจงเมาตรายในกับดอกมัดเพราะทำไมไอ้ปู่ยืนใบขณีหายโอ้ใบขณีหายเย่เติบห้างมัดแพะเจงมาผักแมนเต้ไอ้เนี่ยปิดชิลล์อ้อจมูกชมแมนเขี้ยมเติบหล่อหนึ่งไอ้จูนไอ้อำนาจปีบารังเมื่อเติบเป็นจัตเต้เอ้ยอากรไฮตรังไฮปุยยืงปัจจิมันไฮเซมีปัจแมนนะมันไฮเกมันหล่อเตะดังเป็นนี่ปุยเกทอมนะเกมันไอพักสราตีนเจ้งมานอนแต่ย่ำเอ๊ะสไลซ่าตะปีตุกโมกชมติดบานเตะชมไอทอรุกจมูกปูนิ้งตุกเยนุสาวรีเนื้อบากชมบานเตะบานแต่ทอรุกไอปุยชมไอสันเตะขมิ้นปัญหาเตะมาบัตรองนี่จ้อบ้านกำรับจะบ้านในรูปทอดบ้านดำล้างไอ้ถมให้แต่ลัดตะพอนมันสื่อหล่อกรบกรอนให้อ้ายแต่เนสควอปุกเกจะบ้าจิมเมอร์ดังแต่มาจันหงนังจันซินสควอคณียุมาหายมีนถึงเวอร์ทับสนสนาแบบนี้จำไรหน่าสำคัญการปาริชาเลรูปทอนไทยดับปีไข่ปรำปีโลกในจำทางเขียมหนังเซมีเรียบกาโจตะโกมาในไทยดับปรำใบไข่ปรำปีจมูกคณีเต้บ้านในทารูปทอนนี้ถอดบ้านมุนเปเกเรียบกาหนังโจมันด้านมวยอัดเต้นโลกมันโยธาเมียนปัญหาเต้อ้ายแต่ปวดยืงมีรูปทอดมุ้ยนี้สำหรับปวดเก๋โดยกรอบใบกำนับเป็น
Yes. วันที่บ้องโอนจะตะมวยเหม็นเลยมันชนะผู้ลูกเต้จานปรามดามแต่จุดเต้สำนักไงนี่จานเต็มมาดามดับเหม็นลึกใกล้มาดามดับเหม็นไอ้ลูกชนะพิงบ้องทอมาขันสักการ์นี่ชุ่มหายแต่นึกแต่ดังจัดบ้องดอกได้เมื่อเคยสเตอร์ฉบับสามกีขณีจีจุ่มน้อยสำคัญในเพียบจุกจีสหการ์ขณีปีเนี่ยก็ล้อจึงทื่อสังเกตไอ้เก่าตัวมันไอ้ได้บังทอมบังชงสาการชมไม่ติดให้รับไอ้ตามตรองจุดการประชุมเลือกหมุนโจบานเลือกหลังปีตีตั้งอภิวัตเพลิดได้ทำไมหนุบัตเฟื่อกรวงกาทมขนมเปตะมุยจะบ้าจิมีนพอลปะปอลรอกรวงกาสั่งซ่องกับพงไพ่ระบายบัตสระเตยใจทนเทียนขณีบัตทุนกือเตยไอเจี๊ยเพลิงบัตซึ่งจิมีนไทยนุเมนบังทอมปีเรื่อยเจ้ามวยบังบ้องทมชบ้าจะโชว์ในคางไอ้บ้องกระถายกจมน้อยนี่ทั่วจมูกละทานทั้งไงกร้อยบ้องเนื้อกรมขุนคืออาจุยขณีตะวิ่งตะหมอกบ้านขมิ้นไปหาที่อ๋อตระหอยเนื้อมีเรื่องมวยเทียบเจ้าในยี่จมูกไอ้มารยาในบ้องคลายไอ้การเรื่องฉลาดนะบ้องจ้างไอ้เกิดทั่วการรกสีคลาเมียนกลายปึงเปียตายไปนี่บ้องขมิ้นลุยฉลาดดอมหลังที่บ้องจ้างเฉยไอ้ดอมเลียนสินจำดอมเปลือกกำหนดบ้องชบ้าจะซองไอ้วิ่งชื่อบ้องพ้นในขณีมันจะมาซองที่ฉันก็รอได้อ้อยน่ะบองมีไอ้ทือคลาก็ไม่กดกระเด็บได้ดับลิ้นขมิ้นปัญหาที่สายไอ้บองวิ่งคือไอ้ถ้ามันจำใบซองที่น่ะไม่นี่ก็ชนะมันเต็กได้ขยมสมันในช่องมาดามุนตาแต่ช่องมาดามุนช่องทิศเชื่อเยี่ยมมันยืดคือช่องเรียนตามลูกที่เลขาทำไมรบกชมจีน่าดอสไรปัญหาอีกชมเสร็จบ้องไม่เคยเจอล้อนัดชมมาผักสระลูกก็ดังถากชมจีเสร็จบ้องลูกได้บกแถมแต่ปู่ยื้อจีน่าโรคสีเตี้ยนเจ๊งมอไปเพียรสาขเนี่ยจานเหมือนตั้งถ้ามันเต้ไอเราขึ้นกันลือโรคซีกันลือโรคซีร้านลูกคือมินแต่ลูกที่ได้เราขึ้นกันลือโรคซีเลือกคลุนชมพักสนาปิชนามุนลูกบ้านดังอมปีดำนังเพลิดได้ปิกยมแต่มาเพลิดซอลูกกับบ้านชกได้ในตีตังลูกบัตรหายแต่ติ้งขนุนำลายเตียบไอ้ค้างจิงลังปุกชมบ้านเติมแต่ได้ในกบายนุ่งแต่ปนนอหายชกดำลายทลายจึงหาสพิโรยเตียบโรคซีปึงเลือสมัตตะเพียบเรียงคลุนขมิ้นอนาตดับในนาที่เป็นลูกได้มาไกลหนุ่มปุ๊ลูกติงไถ่แม่นเติบถ้วยเมียนกาสะการบอกปู่ยืงในทุกไงนี่ตามเปิดชมนัดลูกใจมาหลึกนี่คือจ้องในเย่ปีกาสหการระเวียงสมปอนมาเนื่องจริงล็อกปุ๋ลุกแต่เลือกการอภิวัตหรือเพลิดได้ทำไมนี่เลือกมันชมลืมมาถ่าสมปอนมาปุ๋ลุกดาวรุกในสหการโครงการนึกไกลนู่ย่าไหมขมิ้นแอจันเบาที่ทึบบ้านเชื่อมมาโดยจริงล็อกชมเป็นนุกชมมันตอนมาสมปอนมาวิ่งพวกเก้มันดังร้องมันดุเขาบ่จ้องรุกในสหการชุบบ้าจะเตอรุกเนี่ยในบ้านไปจ่อยทมเติบเกินนั่งรบจู่ชัดเลิกจังบ้านในท้ายจิงลองชมบ้านประจายท่อมไหมแม่นเฮ้ยได้นุ่เป็นนุ่ปูลูกติงไทรเป็นนี่มันทาปรังอย่างนั้นก็ประจายดังเมียนกับน็อตเฮ้ยบัดได้ตุ่มเนื้อระบอบสมปอนมาเนื้อชัดได้ระบอบลูกเตียนนุ่เนื้อไอเตียนตุ่มเนื้อทลายจุลระบอบปูลูกแถมเตียนพองบ้านสั่นจะปูยื่นสากาขณีชอบได้ตั้งปีดมเนื้อจมูกขณีเนื้อกรามกิจสัญญาหมวยจังยื่นเนื้อชนะตั้งสองข้างจึงไอ้เวทเนจปิดจิตจึงไอ้เวทเนจแม่นเฮ้ยตรีชัยลูกติดหายจังการงี้เลือกนี่ชมประกุลไอ้ซิมไม่ชนะรับรองเลือกนี่สหการสมพรมาบานล้อนะดังที่ดังให้นับประหลงลุงมาลุงมาไงกลายปู่ยื่นเตลสหการขณีเตี้ยนมนุษย์กบฏส้นซีมิใหญ่เนี่ยเฮียนกบฏชมเฮียนกบฏตะโกนมาในเฮียนเล็กมุกจะปูมุกชมเตี้ยได้คือตะโกนมาปู่ลูกกบฏชมเหมือนแม่นชมกบฏตะโกนมาที่ก้มกระทาดาลีปอกชมกรุบกลายชมเหมือนไอเราไอทัวบ้านนู่เหมือนสมานถากชมบ้านทัวจีจมุยกาหรือบ้านเนี่ยปลดล่องเหม็นที่
ខ្ញុំពិតជាស្មានមកដល់ហេតុអីថាឡុងវិនពីវល្ងងដល់ថ្នាក់ទុកមនុស្សក្បត់នៅក្បែរខ្លួនសោះអ្នកប្រុសឡុងគឺមើលឃើញច្បាស់ចេះវិភាគខាងក្រៅគ្រប់គ្នាសិតតែដឹងថាខ្ញុំនៅជាមួយនឹងឆើស៊ីថ្ងៃក្រោយជាកូនប្រសារបស់តកុលម៉ាហេតុអីខ្ញុំត្រូវប្តឹងអាយស៊ីអាយស៊ីធ្វើអញ្ចឹងល្អចំពោះខ្ញុំណាស់ទៅមិនមែនអាយធ្វើជន់ណាធ្វើក្នុងរឿងទាំងមូលមើលទៅថាណាបានប្រយោជន៍ធំជាងគេពេលនោះនៅក្នុងការិយាល័យខ្ញុំត្រូវគេរកឃើញ USB មួយដែលមានឯកសារសម្បត្តិក្រុមហ៊ុនគឺមកចាន់ហុងទម្លាក់កំហុសឲ្យខ្ញុំអស់សំណើចមែនខ្ញុំនឹងមកខោធំនឹងក្តីជាមួយគ្នាហេតុអីគេត្រូវធ្វើបាបខ្ញុំការបច្ចេកផ្សេងផ្សេងគ្នារវាងមនុស្សប្រុសមូលហេតុគឺមនុស្សស្រីលុយកាក់អំណាចនិងគំនុំហើយលោកនឹងគេគឺមួយណាដែរឬមួយក៏មានគ្រប់ចំណុចរឿងនេះត្រូវសួរលោកដល់ខ្លួនឯងទើបដឹងឯងទៅជីងឡុងដើម្បីសងសឹកជាមួយសម្ព័ន្ធម៉ាទោះដើម្បីសងសឹកក៏ខ្ញុំមិនអាចឆ្លោះជាមួយលុយដែរពេលនេះខ្ញុំជាមនុស្សដែលអ្នកប្រុសឡុងទុកចិត្តបំផុតបើលោកម៉ាចង់ឲ្យការសហការលើកនេះជោគជ័យខ្ញុំរីករាយនឹងសហការជាមួយលោកឯងចង់បានអីស្រួលណាស់លោកច្បាស់ជាអាចជួយខ្ញុំបានលពូហេជូលើកមុនឲ្យពូចាប់អារម្មណ៍នឹងម៉ាខូមានបញ្ហាទេច្បាស់ជាមានហើយពូឲ្យគេខ្លាំមើលហើយអាឡឥតនោះគឺជាខ្មោចឯកាគ្មានមិត្តភ័ក្តិមានតែម្នាក់ឯងមកធ្វើការចេញពីធ្វើការហើយក៏ចេញទៅប្រជុំចេញពីធ្វើការក៏ទៅស្ដាប់តន្ត្រីទៅផឹកអីម្នាក់ឯងហើយក៏ទៅផ្ទះកំដរម្ដាយគេចុះរឿងស្រីរឿងស្រីអ្ហឯងដឹងថាស្រីដែលគេជួបច្រើនជាងគេជាណាដែរទេគឺជាប្រពន្ធឯសេមីមើលដល់ខ្លួនឯងទៅណាគ្រប់យ៉ាងប្រក្រតីមែនហើយតែលោកមុនបងថ្លៃឯងនៅមូលបង្កាច់គេថែមទៀតផងហើយតែប្តឹងប៉ាឯងទៀតណាថាពួកគេតាក់ទងគ្នាតែបញ្ជាក់ច្បាស់ហើយរឿងនេះលោកមុនចៅឈីបានប្រាប់ខ្ញុំហើយមានអ្នកគិតបែបនេះក៏មិនចម្លែកអីដែរព្រោះតែពួកគេមិនដែលឃ្លាតពីគ្នាសោះទៅណាមកណាទាំងគូប្រជុំត្រូវគ្នាណែឯងមកវិញហើយត្រូវការឲ្យពូខ្លាំមើលទៀតដែរទេបន្តចុះទទួលបានចៅបងចាំមកផាត់ទៅខ្ញុំតាប់អីមែនតិចទៀតនឹងរួចហើយបានតាមស្រួលចុះមានរឿងអីមកខូជាស្អីនឹងគ្មានអីទេខ្ញុំជួយឆុងតែពត្រីក្រហមឲ្យសេមីមិនក៏មិនឆុងឲ្យខ្ញុំផងទៅឯងធ្វើជាលេខាប្រពន្ធខ្ញុំតាំងពីពេលណាមិនក៏ខ្ញុំមិនដឹងរបស់នេះឲ្យតែអ្នកមានផ្ទៃពោះផឹកទីបើខ្លាំងណាស់ឯងមិនខ្លាចឈាមច្រមុះទីអើប៉ិតមែនហើយតែខ្ញុំផឹករួយហើយក៏យល់ថាឆ្ងាញ់ខ្ញុំក៏ឲ្យម៉ាខូជួយទិញឲ្យខ្ញុំទៅលោកនៅជាល្អជួយឆុងឲ្យខ្ញុំទៀតអរគុណមិនអីទេអោះត្រូវហើយមិនរំខានពួកឯងទេខ្ញុំទៅធ្វើការហើយសាពតលោកពីមុនធ្វើការរស់ស៊ីខាងស្លឹកតែខ្ញុំគិតថាទស្សនិកជនច្បាស់ជាឆ្ងល់ហើយចង់ដឹងណាស់ថាសម្ព័ន្ធម៉ាពួកលោកចាប់ដើមពីការរកស៊ីស្លឹកតែអភិវឌ្ឍមកដល់ក្រុមហ៊ុនធំបែបនេះបានដោយរបៀបម៉េចសួរយោបល់ខ្ញុំច្បាស់ជាត្រូវសួរឯងហើយរឿងបែបនេះឯងមានបទពិសោធន៍ច្រើនអបអរឯងមានមនុស្សស្រីដែលពេញចិត្តហើយចង់ឲ្យខ្ញុំធ្វើជាទីប្រឹក្សាចុះគោលដៅឯងចង់បានមនុស្សស្រីប្រភេទណាទៅហើយគ្រួសារយ៉ាងម៉េចគេជាមនុស្សដែលមានជំនាញមានចំណេះដឹងពេលដែលធ្វើការយកចិត្តទុកដាក់រឹងមាំតែស្ងប់ស្ងាត់យល់ថាចាប់អារម្មណ៍អឺសេមីក្រែងនាងថាចង់ស្ដាប់ការប្រគំតន្ត្រីរបស់ឆ្មាឯងខ្ញុំពឹងឲ្យមិត្តភ័ក្ដិទិញសម្បត្តិបានពីសន្លឹងមេនីនៅយុគខាន់ស្អែកមួយនាងទំនេរទីខ្ញុំបានដំណឹងរបស់ពូចុងសិនហើយខ្ញុំឲ្យលេខាខ្ញុំកក់សមុទ្រយន្តហោះឯងទៅក្រុងខូជីមិញនៅជប់នេះការងារនៅក្នុងដៃឯងចាំខ្ញុំជាអ្នកដោះស្រាយឲ្យអរគុណអត់ទៅហើយពេលឯងជួបពូចុងសិនហើយរំខានឯងជួបអ្នករកស៊ីនៅទីនោះប្រហែលអ្នកឲ្យខ្ញុំផងថ្ងៃក្រោយខ្ញុំចង់សង់កន្លែងវិសមកាលធំមួយនៅទីនោះបាន
สุดสุดชายดอนเม้นเนียงก่อนเนยตีนี้ได้ยาจูไอ้รวลยังนี้จำบัดเยอะมีนตอดได้ได้ดันในกรมหุ่นอาจารย์ห้องเยอะมาเตะบันให้ช่วงมันจำบัดเตะกรมหุ่นเต้ชมฉลองกันก็ยกไอ้มิงแต่มาดองเธอไอ้ละอ้อนหนึ่งมิงแมนมิงตีปีมันจำบัดกูซ้อมมาหลังเต้ในใจเต้ขานมาจันชนะมาเฮ้ยชมจำท่าปีมุนตายแต่มาฮ้อดำไปเรียนจมวยหนึ่งมาโคมาเรียนเน่ตามเป็นปู่ไอ้ปู่นักขนมบรรทุกลุยเลียงเกมปนเนาะไอ้สมานทำมิงเหม็นดังเน่เนี่ยมิงเนี่ยมิงก็ดังได้เหม็นทีจังเหม็นเฮ้ยเฮ้ยมวยประเภทพนักซอไอ้ทอมอย่างนี้เฮ้ยมาจังในจิตคล้ายจิตปากีติดเปเวลีปัจจดาเลื่อนเมนบ้านในใจเต้มิ้งเมนดาลบังคอมอ้อยมาโคเรียบกาได้เต้บังคอมเกยอย่างไม่เต้บ้านสมใบสนาหากอกขมิ้นบังคอมอย่างไม่มันเป็นติดดังร้อยปีสนาหาในสกอลมันทรอบมีสนาหาสมใบแต่มาดองมิ้งจืดท่าปัจจีมันเมียนเมนตรายไฮทั้งนี้มิ้งเติบเถื่อสุบมอนสันได้ได้ได้แอนโจจัดหอบรู้หอบเหมือนจานหายจำแต่เวงนะขอบคุณมิ้งตีปีมีแต่เมื่อเพลิงสั้นไอ้กูมาแผลเตยพอตระหักชมมีไอ้กระซามุ้ยตระอ้อยมาโคยกตระดักเนื้อบนตุบเกบันเตี้ยไอ้แต่จ้าโอเคLiên miên như linh cảm nhà trăm một liều hòn chết qua lọ môn đi dịp vòng điều ngại hà liều trải phát nhìn phu lại sang phiên san dễ pha liều人败liều难得放肆地笑才会懂烦恼尽量忘掉而患病这刻才发现极渺小学会珍惜了尘世内谁无畏惧谁无心碎谁无唏嘘年年适应年年老去而智慧是沉淀清水年年跨过挫折后默然回首可说一生的历史怎会了无生趣如带着残余顾虑残余不满残余空虚时而走近时而远去还看最后荒废或壮举决定我成败得失心空虚然后磨难结清将化做翡翠多得雨水